హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు లెవెల్ 2 భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో నిన్నటి క్లాస్లో భగవద్గీత యథాతథంలోని 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగ యోగము అనేటువంటి అధ్యాయంలో 14 శ్లోకాల వరకు చూడడం జరిగింది. సో వాటి యొక్క కంటిన్యూషన్లో ఉండేటువంటి శ్లోకాలని ఈరోజు మనము చూద్దాము. సో ఈరోజు ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు తరపున మీ అందరికీ కూడా మరొకసారి స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా ఈ క్లాస్కి స్వాగతం తెలియచేస్తూ, సో ఈరోజు మనం చూసేటువంటి 17వ అధ్యాయము శ్రద్ధాత్రయ విభాగములు అనేటువంటి ఈ అధ్యాయంలో ఏదైతే మనం చూస్తున్నామో అవి అన్నీ కూడా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనము చూస్తూ ఉన్నటువంటి అంశాలు. ఇస్కాన్ యథాతథము అనేటువంటి అంటే భగవద్గీత యథాతథము అనేటువంటి గ్రంథం నుండి మనము చూసేటువంటి అంశాలు. సో ఈరోజు క్లాస్ని మనము ప్రారంభించుకునే ముందుగా మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ అధ్యాయంలో మొత్తంగా 28 శ్లోకాలు ఉండగా అందులో నిన్న 14 శ్లోకాల వరకు మీరు మాతాజీ మీకు వివరించడం జరిగింది. సో ఈ అధ్యాయంలోని మొదటి శ్లోకంలో అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడగడం జరుగుతుంది. ఓ కృష్ణ, శాస్త్ర విధులను అనుసరించకుండా తమ స్వంత కల్పనలను అనుసరించి పూజలు చేసే వారి యొక్క పరిస్థితి ఏమిటి? వారు సత్వగుణంలో ఉన్నవారా, రజోగుణంలో ఉన్నవారా, లేక తమోగుణంలో ఉన్నవారా అనేటువంటి అంశాన్ని ఆయన ప్రస్తావిస్తూ ఆ విషయాన్ని తెలుసుకోగోరినటువంటి వాడై అర్జునుడు ఆయన్ని అడుగుతూ ఉన్నాడు. ఎందుకంటే మనం అంతకు ముందు ఉన్నటువంటి దైవ అసుర స్వభావాలు, ఆ తర్వాత గుణత్రయ విభాగము అనేటువంటి వాటిని చూడడం జరిగింది. సో కనుక ఇక్కడ
అంటే శాస్త్రాలను అనుసరించేటువంటి వాళ్ళు దైవీ స్వభావాలు కలిగినటువంటి వారని, శాస్త్ర నియమాలను పాటించకుండా ఉండేవాళ్ళు అసురులు అని. అయితే ఇక్కడ అర్జునుడు అడుగుతున్నాడు. ఒక శ్రద్ధతోనూ వారు స్వంత కల్పనలను అనుసరించి, అంటే శాస్త్ర నిబంధనలను పాటించకుండా తన సొంత ఊహలను అనుసరించి ఎవరైనా శ్రద్ధతో పూజలు చేస్తూ ఉన్నట్లయితే వారు ఏ విధమైనటువంటి వర్గంలోనికి వస్తారు అనేటువంటి ఆ అంశాలని ఆయన అడగడము కృష్ణ భగవానుణ్ణి. ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉంటారు. దానికి సమాధానంగా చెప్తూ, దేహధారి అయినటువంటి జీవుడు పొందినటువంటి ప్రకృతి యొక్క గుణాలను అనుసరించి అతడు ఆ 3 రకాలైనటువంటి శ్రద్ధలను కలిగి ఉంటాడు అని, అవే శ్రద్ధాత్రయ విభాగములుగా మనము చూస్తూ ఉన్నటువంటి అంశాలు. సాత్వికమైనటువంటి శ్రద్ధ, రాజసికమైనటువంటిది, అలాగే తామసికమైనటువంటిది. అంటే వారి యొక్క ఆ శ్రద్ధలు 3 రకాలుగా, అంటే ఆ భక్తి విధానాలు గాని, వారు చేసేటువంటి కర్మలు, అలాగే ఆ శ్రద్ధలు, అలాగే వారి యొక్క పూజా విధానం, ఇవన్నీ 3 రకాలుగా ఉంటాయని. సో ముందుగా 8 నుండి 10 వరకు మనము ఆ 3 రకాలైనటువంటి ఆహారాలకు సంబంధించినటువంటి అంశాలు. అంటే సాత్విక గుణంలో ఉన్నటువంటి వారు ఎటువంటి ఆహారాలను ఇష్టపడతారు, రజోగుణంలో ఉన్నవారు ఎటువంటి ఆహారాలను ఇష్టపడతారు, అలాగే తమో గుణంలో ఉన్నటువంటి వారు. అలాగే ఇక ఆ యజ్ఞాలు, తపస్సులు, దానములు కూడా 3 రకాలుగా ఉంటాయి అని, వాటిని గురించి వివరిస్తూ 3 రకాలైనటువంటి యజ్ఞాల గురించి కూడా నిన్నటి అధ్యాయంలో చూడడము జరిగినటువంటి అంశాలు. సో ఇక ఈరోజు మనము చూడబోతూ ఉన్నటువంటి అంశాలలోని ముఖ్యమైనటువంటిగా ఇక్కడ తపస్సు, తపోనిష్టలు, సత్వ రజో తమో గుణాలకు సంబంధించినటువంటి తపోనిష్టలు ఏ విధంగా ఉంటాయి అనేటువంటిది ఈ అధ్యాయంలోని 14 నుండి 19వ శ్లోకం వరకు కూడా మనకి తెలియచేస్తూ ఉండేటువంటి అంశాలు. అయితే ఇక్కడ హరే కృష్ణ. సో ఈ 14వ శ్లోకంలో నిన్న చూడడం జరిగింది, దేవదేవుని, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రులను వంటి ఆ పెద్దలను పూజించడము, పవిత్రంగా ఉండడము, అలాగే శుచిత్వము, క్లీన్లీనెస్, అలాగే సరళత్వము, సరళ స్వభావాన్ని కలిగి ఉండడము, అలాగే బ్రహ్మచర్య నియమాలను పాటించడము, అహింస అనేవి శరీరంతో చేసేటువంటి తపస్సులు అని చెప్పబడతాయి అర్జున అంటూ కృష్ణ భగవానుల వారు ఈ 14వ శ్లోకంలో, అంటే ఇక్కడ దేవదేవుడు ముఖ్యంగా వివిధ రకాలైనటువంటి తపస్సులను మనకి 14 శ్లోకం నుండి ఆయన తెలియచేస్తూ, మొట్టమొదట దేహం ద్వారా ఆచరించేటువంటి తపో నిష్టలను గురించి వారు తెలియచేయడం జరిగినటువంటి అంశము. అంటే భగవంతుని లేదా దేవతలను, అలాగే పూర్ణులైనటువంటి యోగ్యులైనటువంటి ఆ బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడము, పవిత్రంగా ఉండడము, అంటే అలాగే వేద జ్ఞాన నిపుణులైనటువంటి పెద్దలను గౌరవించాలి అనేటువంటి విషయము, అలాగే గౌరవించడం నేర్పించాలి మనం కూడా. సో ఆ విధంగా తగినంత వారికి ఆ గౌరవం ఇవ్వడము, అలాగే పవిత్రంగా ఉండడము. ఇక దేహ సంబంధానికి వచ్చినట్లయితే సాధారణంగా శుచిత్వం, క్లీన్లీనెస్. ఈ శుచిత్వము అనేటువంటిది 2 రకాలుగా ఉంటుంది. మానసికమైనటువంటి శుచిత్వము, అది ఆధ్యాత్మికత ద్వారా వస్తుంది. బాహ్యమైనటువంటి శుచిత్వము అనేటువంటిది మనము నిత్యము ఆచరించేటువంటి స్నానాలు, వీటి ద్వారా మనము ఉంటాము. అలాగే సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి ఈ శరీరంతో చేసేటువంటి తపస్సులు అనేటువంటి అంశాలను చూడడం జరిగినటువంటిది. సో ఇక మనము ఇప్పుడు చూసేటువంటి అంశంలో ఇక ఈ 15వ శ్లోకంలో మనకి ఆ భగవంతుడు ఈ విధంగా తెలియచేస్తూ ఉన్నారు. అనుద్వేగకరం వాక్యం సత్యం ప్రియహితం చయత్ స్వాధ్యాయాభ్యసనం చైవ వాస్మయం తప
సముచ్యతే. సో ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నాడు. అనుద్వేగకరం, కలతని కలిగించనివి అన్నట్లు ఇక్కడ. అంటే ఇతరులకు ఇబ్బంది కలిగించినటువంటి, ఇతరుల యొక్క మనసును కలత చెందే రీతిగా మాట్లాడకుండా ఉండడం. మాటలు, వాక్యం అంటే పలుకులు, మాటలు. సత్యం, సత్యమైనవి. ప్రియ, ప్రియ అంటే హ్మ్, ప్రియమైనవి, మంచిగా ఉండేటువంటి మాటలు. హితం అంటే లాభకరమైనటువంటివి. అలాగే ఇంకా చెప్తున్నారు ఇక్కడ ఆయన. స్వాధ్యాయ అంటే వేద అధ్యయనము, అభ్యాసం చేయడం. అలాగే ఇంకా ఆయన చెప్తున్నారు వాస్మయం, వాక్కుకు సంబంధించినటువంటి వాస్మయ తప ఉచ్యతే. ఉచ్యతే అంటే చెప్పబడతారు అనేటువంటి, చెప్పబడుతుంది అని అర్థం. వాస్మయం తప ఉచ్యతే అంటే ఇక్కడ వాస్మయం అంటే వాక్కు సంబంధించినటువంటి తపస్సు అని చెప్తారు అర్జున అని చెప్తున్నారు. అంటే ఇక్కడ చెప్తున్నారు ఇక్కడ ఇతరులకు కలత కలిగి అంటే ఉద్వేగము కలిగించని మాటలు, సత్యములు, సత్యమైనటువంటి మాటలు, అలాగే కోపము కలిగించకుండేటువంటి మాటలు, అలాగే ప్రియహితమైనటువంటివి మరియు నిత్య వేద శాస్త్రముల పఠనము, ఇవి వాక్కు సంబంధించినటువంటి తపస్సులు అని చెప్పబడతాయి అర్జున అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ సాధారణంగా ఈ ఒక ఉపాధ్యాయుడు మాట్లాడేటప్పుడు మనము శ్రీల ప్రభుపాదుల వారు చెప్తారు, విద్యార్థులు బోధించడానికి సత్యాన్ని పలకవచ్చు, కానీ తన విద్యార్థులు ఇతరులతో అతడు మనసు కలతపడేటట్లుగా మాట్లాడకూడదు అని చెప్తారు. అటువంటి ఇదే వాక్కు సంబంధించినటువంటి తపస్సు అని కూడా చెప్తున్నారు ఇక్కడ. అంటే ఇక్కడ ఒక్కొక్కసారి ఆ వేద సాహిత్యము అలాగే మనిషి దానిని అధ్యయనం చెయ్యాలి అని, సో అదే వాచికమైనటువంటి తపస్సు అని చెప్పబడుతుంది. అంటే ఆ వేదాలను అధ్యయనం చేయడం వంటి ఇక్కడ చెప్తున్నారు నిత్య వేద శాస్త్ర పఠనము. సో అటువంటివి కూడా ఇక్కడ వాక్కుకు అంటే మన మాటలకు సంబంధించినటువంటి తపస్సు అని చెప్పబడుతుంది అర్జున అని చెప్తూ ఉన్నారు. సో అందుకే మనము ఇక్కడ మాట సందర్భంగా మాటకు ఆజాత శత్రువుగా చెప్పబడేటువంటి ధర్మరాజు, యుధిష్ఠర్ మహారాజు, సో వీరు ఎప్పుడు కూడా మాట్లాడేటువంటి విధానము చాలా సరళంగాను, అలాగే ఎప్పుడు కూడా సత్యమైనటువంటి మాటలను, ఇతరులకు ఇబ్బంది పడకుండా ఉండేటి ఆజాత శత్రువుగా చెప్తారు. సో ఇతరులకు ఎటువంటి ఇబ్బంది కలగకుండా ప్రియమైనటువంటి మాటలు మాట్లాడేటువంటి ఏదైతే ఉందో ఆ విధానము వాక్కు సంబంధించినటువంటి తపస్సు అని చెప్పబడుతుంది అర్జున అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, మన ప్రసాద సౌమ్యత్వం మౌనమాత్మ వినిగ్రహ భావ సంశుద్ధిరిత్యేతత్ తపో మానసముచ్యతే. మానసం ఉచ్యతే అని చెప్తున్నారు. అంటే ఇక్కడ మానసికమైనటువంటి తపస్సు అనేటువంటి దాన్ని ఆయన మనకి తెలియచేస్తున్నారు. అంటే ఇక్కడ ఏంటంటే ఆలోచనలలో ప్రశాంతత అంటే సంతృప్తిగా ఉండడం, అలాగే మృదుత్వము అంటే సరళత్వము, అలాగే మౌనము, ఆత్మ నిగ్రహము, అలాగే భావనలలో పవిత్రత అంటే స్వీయ అస్తిత్వమును శుద్ధిపరచుకోవడము అనేవి ఇవన్నీ కూడా మనసు యొక్క తపస్సు అని పేర్కొనబడతాయి అర్జున అని చెప్తున్నారు. అంటే ఇక్కడ ముఖ్యంగా మనస్సును తపో సంపన్నము చేయడము అంటే దానిని ఆ ఇంద్రియ భోగముల నుండి వేరు చేయడం. మానసికమైనటువంటి తపస్సులు అంటే ఆ ఇంద్రియ విషయాల నుండి మన యొక్క మనస్సుని మరల్చేటువంటి విధానం ఏదైతే ఉందో దానినే మనోనిగ్రహము అని చెప్తారు, అర్థం వస్తుంది. అంటే మనసును ఇంద్రియ భోగముల నుండి వేరు చేయడం అంటే మనసును మన యొక్క ఆధీనంలో ఉంచుకొని ఆ ఇంద్రియ భోగ విషయాల నుండి దూరంగా ఉంచేటువంటి విధానం ఏదైతే ఉందో అది మానసికమైనటువంటి తపస్సు అంటే మనసు యొక్క తపస్సు అని అర్థం అని చెప్తున్నారు. అంటే ఇక్కడ సాధారణంగా మనిషి కృష్ణ భక్తి భావన నుండి దారి తప్పకూడదు అని చెప్తారు. సర్వదా ఇంద్రియ భోగాలను త్యజించాలి. అతడు తన స్వభావాన్ని శుద్ధి చేసుకోవడం అంటే కృష్ణ భక్తి భావన కలిగి ఉన్నవాడే అవుతాడు అని చెప్తున్నారు.
సో ఎందుకంటే ఇక్కడ మానసికమైనటువంటి తపస్సు అనేటువంటిది ఆలోచనలలో చాలా ప్రశాంతత, మృదుత్వము ఉండాలి అని చెప్తారు. ఆత్మ నిగ్రహాన్ని కలిగి ఉండాలి అని చెప్తారు. సో ఇక్కడ మనం ఈ చూస్తూ ఉన్నటువంటి ఈ సందర్భం ఒకటి చూసినట్లయితే వ్యాసుల వారు ఆయన యొక్క కుమారుడైనటువంటి సుఖదేవ్ గోస్వాముల వారు. మనము భాగవతం చూస్తే పరీక్షిత్ మహారాజుకు 7 రాత్రులు 7 పగళ్ళు ఆ భాగవతాన్ని నిరంతరము కూడా బోధించినటువంటి వారు సుఖదేవ గోస్వాముల సుఖముని అని చెప్తాం. మరి ఆయన ఇక్కడ అయితే వారు మనసు ఎంత నిర్మలమైనటువంటి ప్రశాంతమైనటువంటిదిగా భావించబడుతుంది. ఇక్కడ ఉదాహరణగా చూసినట్లయితే వారు జన్మ రాగానే ఆ ఇంట్లో నుంచి వెళ్ళిపోతుంటాడు. నేను ఇక్కడ ఈ కలుషితమైనటువంటి అతను రావడానికి కూడా చాలా కారణాలు ఉంటాయి. కృష్ణ భగవానుడు వచ్చి ఈ సత్వ రజో తమో గుణాలు ఏవైతే ఉన్నాయో ఈ భౌతికమైనటువంటి విషయాలు నిన్నేవి కూడా బంధించవు అని చెప్పినప్పుడే తల్లి గర్భం నుంచి ఆయన బయటకు వస్తారు. రాగానే ఆయన ఇక వెళ్ళిపోతూ ఉంటారు వాళ్ళ ఇంటి నుంచి. అప్పుడు వ్యాస మహర్షి ఆయన వెనకే పడి ఓ పుత్ర పుత్ర అనుకుంటూ వెంబడబడుతూ ఉంటాడు. ఎందుకంటే పుత్ర వాత్సల్యం ఆయనకి. అయితే ఆ సందర్భంలో వాళ్ళు ఆ అడవి నుంచి వెళ్తూ ఉన్నటువంటి సందర్భంలో ఒక సరస్సు దగ్గర అప్సరసలు స్నానం చేస్తూ ఉంటుంటారట. ఈ సుఖదేవ గోస్వామి వెళ్తూ ఉంటే వాళ్ళు ఆయన్ని పట్టించుకోకుండా ఆ విధంగానే వాళ్ళంతా కూడా స్నానం చేస్తూ ఉంటారు ఆ సరస్సులో. ఆయన వెళ్ళిపోతాడు ముందుకి. ఆయన వెళ్ళిపోతే వెనక వ్యాస మహర్షి వస్తూ ఉంటాడు. మరి వాస్తవానికి సుఖదేవ గోస్వామి ఆ కుమారుడు, వ్యాసుడి యొక్క కుమారుడైనటువంటి సుఖదేవుడు చాలా వయసు యవ్వనంలో ఉన్నటువంటి వాడు. కానీ ఆ అప్సరసలు ఆయన పోతూ ఉంటే అంటే వాళ్ళు అక్కడ యథావిధిగా తన స్నానంలో తన నిమగ్నమై ఉంటారు. అంటే సుఖదేవ గోస్వామి ఎటువంటి వేరే విధమైనటువంటి మానసికమైనటువంటి భావనలు లేనటువంటి వాడు. చాలా పరిశుద్ధమైనటువంటి అంటే ఆత్మ నిగ్రహాన్ని కలిగి ఉన్నటువంటి వాడుగా. అందుకనే ఆయనకి స్త్రీ పురుష సంబంధాలు ఇవన్నీ కూడా ఏవి ఉండనటువంటి వాడుగా ఉంటారు. కనుక ఆయన గురించి వాళ్ళు అలా ఉంటారు. కానీ ఎప్పుడైతే వెనక వృద్ధుడైనటువంటి వ్యాసుడు వస్తాడో వీళ్ళు వెంటనే లేచి తన వస్త్రాలను ధరించుకుంటారట. అప్పుడు వ్యాసుడు అడుగుతారట వారిని, ఏంటి యవ్వనంలో ఉన్నటువంటి నా కుమారుడు వెళ్తుంటేనేమో మీరంతా అలాగే ఉన్నారు. ఇట్లా అంటే నీ కుమారుడు చాలా మానసికమైన అంటే ఆత్మ నిగ్రహం కలిగినటువంటి వారు. మీరు ఈ సాంసారికమైనటువంటి విషయాలకు సంబంధించి అని వాళ్ళు చెప్తారు. అంటే అలా ఉంటుంది. అంటే ఇక్కడ వయస్సు కానీ వీటికి కానీ సంబంధం లేకుండా మానసికమైనటువంటి ఈ ఇంద్రియ భోగాలన్నింటినీ త్యజించినటువంటి విధానమే మనోనిగ్రహం అని చెప్తుంటారు. సో అలాగే మనము ఇప్పుడు 3 రకాలైనటువంటి దేహ సంబంధమైనటువంటిది, అలాగే మానసిక అంటే వాక్కు సంబంధించమైనటువంటి, అలాగే మానసిక సంబంధమైనటువంటి ఈ తపస్సులు మూడింటిని ఈ 3 శ్లోకాల్లో 14, 15, 16 శ్లోకాలలో చూసినటువంటి అంశాలు. సో మనకి 14వ శ్లోకంలో చెప్తారు, వర్షిప్ ఆఫ్ ది సుప్రీం లార్డ్, దేవదేవుణ్ణి అలాగే బ్రాహ్మణులను, గురువులను, తల్లిదండ్రులు వంటి పెద్దలను చేసేటువంటి, అలాగే ఇక వాక్కు సంబంధించిన స్పీచ్కి సంబంధించినటువంటి సత్యమైనటువంటివి, ప్రియమైనటువంటి, లాభదాయకమైన, ఇతరులకు ఇబ్బంది కలిగించినటువంటి మాటలు మాట్లాడటం. మానసికమైనటువంటి తపస్సు అనేటువంటిది ఏంటంటే సంతృప్తిగా ఉండడము, సరళత్వంగా ఉండడము, అలాగే ఆత్మ నిగ్రహాన్ని కలిగి స్వీయ అస్తిత్వాన్ని శుద్ధిపరచుకునేయడం అనేది మానసికమైనటువంటి తపస్సులు అని చెప్తారు. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, శ్రద్ధయా పరయా తప్తం తపస్తత్ త్రివిధం నరైః అపలాకాంక్షిభిర్యుక్తైః సాత్వికం పరిచక్షతే. ఇంకా ఆయన చెప్తున్నారు, భక్తి శ్రద్ధలు కల వ్యక్తులు అత్యంత విశ్వాసంతో ఈ 3 తపస్సులను భౌతిక ప్రతిఫలాలను ఆశించకుండా ఆచరించినట్లయితే వాటిని సాత్విక తపస్సులు అని అంటారు అర్జున అని చెప్తున్నారు. సో ఏదైతే మనం ఇంతకుముందు చెప్పినటువంటి దేహ సంబంధమైన లేదా వాక్కు సంబంధమైన లేదా మానసిక సంబంధమైనటువంటి
ఈ 3 తపస్సులను కూడా అంటే ఇక్కడ భౌతికమైనటువంటి ఆహ్, లాభాలను ఆశించకుండా ఇక్కడ ఈ 3 తపస్సులు కూడా ఎటువంటి భౌతికమైనటువంటి ప్రతిఫలాలను ఆశించకుండా భగవంతుని కొరకే వాటిని మనము ఆచరిస్తూ ఉన్నట్లయితే, దివ్యమైనటువంటి శ్రద్ధతో వాటిని ఆచరిస్తూ ఉన్నట్లయితే, అంటే ఈ దేహ సంబంధమైన లేదా వాక్కు సంబంధమైన లేదా మానసిక సంబంధమైనటువంటి ఈ 3 తపస్సులను కూడా ఎటువంటి ప్రతిఫల ఆపేక్ష లేకుండా భగవంతుని కొరకే దివ్యమైనటువంటి శ్రద్ధతో మానవులు చేస్తూ ఉన్నట్లయితే, అటువంటి తపస్సులను సాత్విక గుణ తపస్సులు అని చెప్పబడతాయి అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఏది చేసినా భగవత్ సంబంధంలోనే చెయ్యాలి అనేటువంటి విధంగా మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన ఈ 18వ శ్లోకంలో చెప్తూ ఉన్నారు. సత్కార మాన పూజార్థం తపోదంభేన చైవ యత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమద్రువం. ఇక్కడ సత్కార అంటే సత్కారము, అలాగే మాన అంటే గౌరవం, పూజ అంటే పూజార్థం, ఇక్కడ అర్థం అంటే కొరకు, అంటే సత్కారాలను పొందడానికి లేదా గౌరవమైనటువంటి వాటి కోసం మనము ఆ తపో దంభేన, తపో అంటే తపస్సు, దంభేన అంటే గర్వంతో, అంటే ఇక్కడ ఆయన చెప్తున్నారు ఇతరుల నుండి గౌరవ సన్మానాలను అలాగే పూజను పొందడం కోసం, అంటే ఇతరులు నన్ను గౌరవించాలి, ఇతరులు నన్ను పూజించాలి అనేటువంటి ఒక భావనతో ఏదైతే తపస్సులు చేయబడుతూ ఉంటుంటాయో, మరి అటువంటి తపస్సులు ఏవైతే ఉన్నాయో అవి రజోగుణ సంబంధించినటువంటిది అంటారు అని చెప్తున్నారు. ఈ రజోగుణ సంబంధమైనటువంటి తపస్సులు ఏవైతే ఉన్నాయో అవి అస్థిరమైనవి మరియు అశాశ్వతమైనవి. సో ఇతరుల నుండి గౌరవం అర్థమై మనము ఏదైనా చేస్తూ ఉన్నామనుకోండి, ఏదైనా అది ఎంతవరకు ఉంటుంది? చాలా అశాశ్వతమైనటువంటిది. సో దాని వలన ఆ జీవుడికి కానీ ఆ మానవునికి ఎటువంటి ఉపయోగం ఉండదు. ఆ భౌతిక ప్రపంచంలో ఉన్నంత వరకే అది ఏదో గొప్పగా ఉన్నంత వరకు పొగడ్డం జరుగుతూ ఉంటుంది. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు, జనులను ఆకర్షించి వారి నుండి ఆదరణ, సత్కారాలు, పూజలు పొందడానికి ఒక్కొక్కప్పుడు తపస్సులు చేయబడతాయి అని. మరి అలా చేసినట్లయితే అది రజోగుణంలో ఉన్నటువంటి వ్యక్తులు తమ అనుచరులను ఆకర్షించడానికి చేసేటువంటివిగా చెప్పబడుతూ ఉన్నాయని చెప్తున్నారు. ఇటువంటి తపస్సులు ఏవైతే ఉన్నాయో ఇవి అస్థిరమైనవి, అంటే వాటి యొక్క ఫలితాలు ఏవైతే ఉన్నాయో అవి తాత్కాలికమే అని చెప్తున్నారు. అవి కొంతకాలం మాత్రమే కొనసాగించగలదు, కానీ అవి శాశ్వతాలు కావు అని చెప్తున్నారు. సో అది రజోగుణ సంబంధమైనటువంటి తపస్సు. ఇంకా తమోగుణ తపస్సు గురించి ఈ శ్లోకంలో ఆ భగవంతుడు మనకి తెలియచేస్తూ ఉన్నటువంటి మూఢగ్రాహేనాత్మనో యత్పీడయ క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామ సముదాహృతం. సో ఇంకా ఆయన ఇక్కడ చెప్తున్నారు, ఇక్కడ మూఢ అంటే మూర్ఖమైనటువంటి, గ్రాహేణ యత్నంలో, ఆత్మనః సో అంటే తన యొక్క ఇక్కడ ఏదైతే, అలాగే పీడయ హింస ద్వారా హింసించుకుంటూ చేసేది, అంటే ఇక్కడ చూడండి తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడము లేదా గాయపరచడం వంటి మూర్ఖత్వంతో చేసేటువంటి తపస్సు ఏదైతే ఉందో అది తమో గుణానికి సంబంధించినటువంటి తపస్సు అని చెప్పబడుతుంది అర్జున అని చెప్తున్నారు. ఇక్కడ మనం చూసినట్లయితే ఇక్కడ కనిపిస్తూ ఉంటుంది, ఈ హిరణ్యకశిపుడు అనేటువంటి అసురుడు మూర్ఖమైనటువంటి తపస్సు చేసినటువంటి సంఘటన మనము చూస్తాం. ఎందుకంటే హిరణ్యకశిపుడు ఈ ముల్లోకాలను జయించాలి అని, దేవత అన్నిటికీ తానే ఆధిపత్యం చెలాయించాలని, తానే ఈ మొత్తానికి కూడా అనుభవించేటువంటి వాడిని, తానే గౌరవించబడాలి, తానే పూజించబడాలి అనేటువంటి ఒక భావనతో ఒక ఘోరమైన తపస్సు చేస్తాడు.
ఎంత ఘోరమైనటువంటి తపస్సు అంటే కూర్చొని కొన్ని వేల సంవత్సరాల పాటు తపస్సు చేస్తూ ఉంటే అంత తన చుట్టూ పుట్టలు పెరిగిపోతూ ఉంటాయట. పెరిగి అంతా కూడా క్షీణించిపోతూ ఉంటుంది దేహం. అయినా ఆ విధంగా ఘోరమైనటువంటి తపస్సు చేస్తూ ఉన్న సందర్భంలో బ్రహ్మ అతనికి ప్రత్యక్షమై వరం కోరుకోమంటే శాశ్వతంగా అంటే మరణం లేనటువంటి వరం ఇమ్మని అడుగుతాడు. అప్పుడు బ్రహ్మ అంటాడు, నేనే మరణాన్ని జయించలేనటువంటి వాడిని. ఎందుకంటే బ్రహ్మ కూడా తన అంటే దేవ సంవత్సరాల్లో 100 సంవత్సరాల తర్వాత మరణించేటువంటి వాడు. మరి అటువంటి శాశ్వతం కానటువంటి బ్రహ్మ ఎలా ఈయనకి మరణం లేనటువంటి వరమునిస్తాడు? ఇవ్వలేడు కదా! అది తప్ప వేరే కోరుకోమంటాడు. అప్పుడు ఇక ఆలోచించి మూర్ఖమైనటువంటి ఆలోచన. మానవుల చేత గాని, జంతువుల చేత గాని, అటువంటి జీవి చేత గాని, ఆయుధాల చేత గాని నేను సంహరించబడొద్దు. పగటి సమయంలో గాని, రాత్రి సమయంలో గాని, ఇంటిలో గాని, బయట గాని, భూమిపైన గాని, ఆకాశంలో గాని నన్ను ఎవరు కూడా సంహరించవద్దు అంటాడు. సరే తదాస్తు అని ఇస్తాడు బ్రహ్మ. మరి ఆ పొందినటువంటి వరం యొక్క గర్వంతో ఆ దేవతలనందరినీ కూడా అనేకమైనటువంటి ఇబ్బందులకు గురి చేస్తూ ఉండి, చివరికి ఆ భగవంతుడిని కీర్తిస్తూ ఉన్నటువంటి తన కుమారుడైనటువంటి ప్రహ్లాదుడిని కూడా హింసించేటటువంటి దుర్మార్గమైనటువంటి ఆయన మొదటగా చేసినటువంటిది ఆ దేవతలను సంహరించడానికి. కానీ తన కుమారుడు నారదముని దగ్గర అంటే తల్లి గర్భంలో ఉండగానే నారదముని ఆశ్రమంలో ఉండడం వల్ల సాధువుగా ఉండి, భక్తుడుగా ఉండి హరిభక్తుడవుతాడు. ఆ భగవంతుని యొక్క భక్తుడయ్యి ఎప్పుడు నిరంతరం కూడా హరినామ సంకీర్తనం చేస్తూ ఉంటుంటాడు. మరి ఈయనకి దేవతలంటే కోపం గదా! సో, ఈయన తన కుమారుడైనటువంటి నిరంతరము ఆ ప్రహ్లాదుడు హరిని కీర్తిస్తూ ఉన్నాడని చెప్పేసి పెద్ద పెద్ద ఏనుగులతో తొక్కించడము, సర్పాలు అంటే పాములతో కరిపించి, అలాగే సముద్రం లోయలో పడవేయడము, అగ్నిలో చేయడము జరుగుతుంది. కానీ అన్నిటి నుండి ఆ భగవంతుడు కాపాడతాడు. చివరికి ఇక ఆ దుర్మార్గుడి యొక్క చర్యలు పెచ్చుమీరిపోయినప్పుడు తన భక్తుడిని కాపాడుకోవడానికి భగవంతుడు చెప్తాడు, సాధు రక్షణార్థమై ధర్మాన్ని తిరిగి నెలకొల్పడానికి ప్రతి యుగంలో నేను అవతారం తీసుకుంటాను. ఆయన నరసింహ అవతారంలో వచ్చి ఆ హిరణ్యకశిపుణ్ణి సంహరించడం జరుగుతూ ఉంటుంది. అంటే తన భక్తుడైనటువంటి బ్రహ్మ ఇచ్చినటువంటి వరానికి ఎటువంటి భంగం కలగకుండా, అటు మానవుడు కాకుండా, ఇటు జంతువు కాకుండా నరసింహ అవతారం, సగము మానవుడు సగము సింహం లాంటి అవతారంలో వచ్చి ఎటువంటి ఆయుధం లేకుండా తన యొక్క గోర్లతోనే గోర్లతోనే తన అంటే భూమిపైన ఉంచకుండా, ఆకాశంలో కాకుండా తన మోకాళ్ళపై పెట్టుకొని ఆయన్ని సంహరించడం జరుగుతూ ఉంటుంది. సో కాబట్టి ఇక్కడ వీరు అంటే తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడము లేదా గాయపరచడం వంటి మూర్ఖత్వంతో చేసేటువంటి తపస్సు తమోగుణానికి సంబంధించింది అని చెప్తుంటారు. అలాగే మరొక అసురుడు వృకాసురుడు అనేటువంటి ఈ అసురుడు కూడా ఒక ఘోరమైనటువంటి తపస్సు చేస్తాడు తనను తాను హింసించుకుంటూ. ఎట్లా తపస్సు చేస్తాడంటే ఇక్కడ ఈ అగ్ని వెలిగించి ఈ అగ్నిలో తన శరీర అవయవాలను కోసేస్తుంటుంటాడు. కోసేస్తూ ఆ మంటలో తపస్సు చేస్తూ ఉంటుంటాడు. అంటే ఎంత ఘోరమైనటువంటి తపస్సు అంటే, ఈ చివరికి ఆ శివుడి గురించి తపస్సు చేస్తూ ఉన్న సందర్భంలో ఆయన ప్రత్యక్షం కాకపోతే చివరికి తన గొంతు కోసుకొని అందులో ఇస్తానని చెప్పి ప్రయత్నిస్తే అప్పుడు శివుడు ప్రత్యక్షమై ఏం కావాలి నాయన వరం అంటే, ఎంత దుర్మార్గమైనటువంటి విధంగా అంటే చేస్తాడు ఇతరులను నాశనం చేయడానికి. అప్పుడు ఏమడుగుతాడంటే, నేను ఎవడినెత్తిన చేయి పెడితే అతడు ముక్కలు ముక్కలుగా కావాలి, అనేక ముక్కలై నశించిపోవాలి అని వరం కోరుకుంటాడు. ఏం చేస్తాడు మరి, వచ్చాడు కదా బోలాశంకరుడు, ఇచ్చేస్తాడు వరం. తదాస్తు అని వరం ఇస్తాడు. ఇస్తే ఎంతటి దుర్మార్గుడంటే, మరి వరం అయితే ఇచ్చావు కదా, మరి ఇప్పుడు నా దగ్గర ఎవరు లేరు, నువ్వు ఇచ్చిన వరం పనిచేస్తుందో లేదో నేను చూడాలి కదా, మరి నీ నెత్తిన పెట్టి చూస్తా అని చెప్పేసి శివుడు ఎమ్మడబడతాడు. అప్పుడు మరలా శివుడు పరిగెడుతూ ఉంటాడు. వెనక వీడు పరిగెడుతూ వస్తుంటే హరి మళ్ళీ చిన్న బాలుడు రూపంలో వచ్చి, ఏం వృకాసుర ఎందుకు ఇలా పరిగెడుతున్నావు అంటే, శివుడు వరం ఇచ్చాడు, మరి అది పనిచేస్తుందో లేదో చెక్ చేస్తానంటే పారిపోతున్నాడు అని అంటాడు. అప్పుడు సరే శివుడు ఎక్కడికి వెళ్ళాడులే, వస్తాడు కానీ నువ్వు దగ్గరలో ముందు శుభ్రంగా, ఎందుకంటే ఇప్పటిదాకా అంతా
ఇదంతా ఉన్నావు కాబట్టి జుగుప్సగా ఉండి నీ దగ్గరకు వస్తానికి ఉరుకుతున్నాడు. ముందు నదిలోకి వెళ్లి స్నానం చేసిరా అంటాడు. మంచిగా తల స్నానం చేసిరా అంటే నదిలోకి వెళ్తే ఎట్లా చేస్తాం? ఒళ్ళంతా రుద్దుకుంటాం గదా! రుద్దుకొని నెత్తిన కూడా చేయి పెట్టుకుంటాడు. సో, నెత్తిన చేయి పెట్టంగానే వృకాసురుడు ముక్కలు ముక్కలుగా పీస్ అయిపోతాడు. సో, ఆ విధంగా ఈ దుర్మార్గమైనటువంటి అసురులు ఇతరులను నాశనం చేయాలనేటువంటి ఉద్దేశ్యంతో వారిని నాశనం చేసుకున్నటువంటి పరిస్థితులు. సో, మనము ఆ 3 రకాలైనటువంటి తపస్సులు గురించి ఇక్కడ మనము చూసినటువంటివి. సో, సాత్వికమైనటువంటి తపస్సు, రాజసికమైనటువంటి తపస్సు మరియు తమోగుణకి సంబంధించినటువంటి తపస్సు అనేటువంటి అంశాలను ఇక్కడ ఈ 17, 18, 19 శ్లోకాలలో చూసినటువంటి అంశము. సో, ఇక 20 నుండి 22, 20, 21, 22 శ్లోకాలలో దానం కూడా, అంటే మనం చేసేటువంటి దానము ఏదైతే ఉందో అది కూడా ఇక్కడ మనకి గుణాలను అనుసరించి శ్రద్ధాత్రయ విభాగములు కదా, ఆ శ్రద్ధను అనుసరించి అతడు చేసేటువంటి శ్రద్ధను బట్టి సాత్వికమైనటువంటి దానము అని, రాజసికమైనటువంటి దానము, అలాగే తామసికమైనటువంటి దానము అని 3 రకాలుగా ఉంటాయని చెప్తున్నారు భగవంతుడు. మనం ఇచ్చేటువంటి ఆ చారిటీ కూడా, దానం ఏదైతే ఉందో అది కూడా 3 రకాలుగా ఉంటుంది అనేటువంటి అంశాన్ని ఇక్కడ మనకి ఈ శ్లోకాలలో ఆ భగవంతుడు తెలియచేస్తూ ఉన్నారు. దాతవ్యమితి యద్దానం దీయతే నుపకారిణే దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. సో, ఆయన ఇంకా చెప్తున్నారు ఇక్కడ, అంటే ఎటువంటి ప్రతిఫలాలను ఆశించకుండా, ప్రతిఫల వాంఛ లేకుండా, అంటే ఎటువంటి ప్రతిఫల వాంఛ లేకుండా సరి అయిన సమయంలో, సరి అయిన ప్రదేశంలో యోగ్యుడైనటువంటి వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడేటువంటి దానం ఏదైతే ఉందో అది సాత్వికమైనటువంటి దానము అని చెప్పబడుతుంది అర్జున అని చెప్తున్నారు. అంటే ఇక్కడ సాత్విక దానం అంటే మనము అది మన యొక్క డ్యూటీగా భావించి ఇచ్చేటువంటి దాన్ని మన యొక్క బాధ్యతగా, దానం చేయడం అనేటువంటి మన యొక్క కర్తవ్యంగా భావించి మన చేసేటువంటి దానం ఏదైతే ఉందో, అలాగే మరి మన కర్తవ్యంగా ఇచ్చేటువంటి దానం కూడా మరి ఎటువంటి ప్రతిఫలాలను మనం ఆశించకూడదు. ఈ దానం ఇస్తే నాకు ఈ ఫలితం వస్తుంది అనేటువంటి భావన లేకుండా, ప్రతిఫల వాంఛ లేకుండా, ఇచ్చేటువంటిది కూడా ప్రాపర్ టైం అండ్ ప్లేస్ ఉండాలి అని చెప్తారు. అంటే మనం ఇచ్చేటువంటి దానానికి కూడా సరైనటువంటి సమయంలో, సరైనటువంటి ప్రదేశాల్లో ఇవ్వాలి అని చెప్తుంటారు. అలాగే మనం ఇచ్చేటువంటి దానాన్ని కూడా అవతల స్వీకరించేటువంటి వ్యక్తి కూడా దానికి అర్హుడై ఉండాలి అని చెప్తారు. ఎందుకంటే మనం ఇచ్చినటువంటి దానాన్ని తీసుకొని అవతలైనటువంటి వాడు దుర్మార్గమైనటువంటి వాటిలోకి ఉపయోగించాలనుకోండి, మత్తు పదార్థాలు తీసుకోవడానికో లేదా ఇతరులను ఇబ్బంది పడడానికో ఉపయోగించాడు అనుకోండి, అది మరలా ఈ దానం చేయడం వల్ల మంచికి బదులు మనకి కర్మలు, చెడు కర్మలు అంటుకునేటువంటి అవకాశంగా ఉంటుంది. కనుకనే మనం చేసేటువంటిది అంటే ఒక డ్యూటీగాను సరైనటువంటి సమయంలో, సరైనటువంటి ప్రదేశంలో యోగ్యుడైనటువంటి వ్యక్తికి దానం చేయాలి అని చెప్తున్నారు. సో, ఎవరికి పడితే వానికి దానం చేయకూడదు అని చెప్తున్నారు. సో, ఎటువంటి ప్రతిఫల వాంఛ లేకుండా చేయబడేటువంటి దానం ఏదైతే ఉందో అది మనకి సాత్వికమైనటువంటి దానము అని అనబడుతుంది అర్జున అని చెప్తున్నారు. సో, ఇంకా మరి రజోగుణ సంబంధమైనటువంటి దానము ఏదైతే ఉందో దాన్ని ఇక్కడ చెప్తున్నారు. యత్ ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. సో, ఇక్కడ చెప్తున్నారు, యత్ ఏదైతే ప్రత్యుపకారార్థం అంటే తిరిగి ఉపకారాన్ని కోరేటువంటి ఉద్దేశ్యంతో, ప్రత్యుపకారార్థం
అంటే ప్రతిఫలం కోరుతూ మనం ఏదైతే దానం ఇస్తున్నామో దానికి ప్రతిఫలాన్ని ఆశిస్తూ లేదా స్వంత కోరికలతో ఒక్కొక్కసారి ఈ దానము స్వర్గలోకానికి నేను దానం చేయడం వల్ల స్వర్గలోకానికి పోతాను లేదా ఉన్నతమైనటువంటి పదవులు వస్తాయి, ఈ దానం చేస్తే ఈ పదవి వస్తుంది అనేటువంటి ఒక భావనలతో ఒక్కొక్కసారి మనకి ఇష్టం లేకపోయినా ఎవరో ప్రోత్సహించారు అని లేదా ఎవరో చెప్పారు అని ఇష్టం లేకుండా కూడా దానము చేయబడడం జరుగుతూ ఉంటుంది. సో అటువంటి దానములు ఏవైతే ఉన్నాయో అవి రజోగుణం సంబంధమైనవిగా చెప్పబడుతూ ఉన్నాయి అర్జున అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఈ రజోగుణ సంబంధమైనటువంటి దానము. సో మనకి అంటే ఇక్కడ ఇది ఇష్టం లేకపోయినా ఏదైనా ఆశిస్తూ ప్రతిఫలాన్ని ఆశిస్తూ లేదా ఏవైనా కోరికలను అంటే మనము స్వర్గలోకానికి వెళ్ళాలి లేదా ఇంకా ఏదైనా ప్రతిఫలాలు మనం అనుకుంటూ లేదా ఒక్కొక్కసారి మనకి ఇష్టం లేకుండా కూడా చేయబడేటువంటి దానాలు ఏవైతే ఉన్నాయో అది చెప్తున్నారు ఇక్కడ రజోగుణ దానంగా భావించబడుతుంది అర్జున అని చెప్తున్నారు. సో ఇంకా తమోగుణ దానాన్ని ఈ శ్లోకంలో ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. అదేశ కాలే యద్ధానం అపాత్రేభ్యచ్చ దీయతే అసత్కృతం అవజ్ఞాతం తత్తామ సముదాహృతం. ఇంకా చెప్తున్నారు ఆయన, అనువు కాని చోట అకాలంలో అపాత్రుడికి అగౌరవముగా అవమానకరంగా ఇచ్చే దానము తమోగుణానికి సంబంధించినదిగా చెప్పబడుతుంది అర్జున అని చెప్తున్నారు. సో ఒక్కొక్కసారి అక్కడ మనం ఇంతకుముందు ఈ దీనిలో చూసాం, హెల్ప్ అని అడుగుతున్నాడు, దానం అడుగుతున్నాడు. ఎవడు మరి ఎందుకు అడుగుతున్నాడు? ఐ నీడ్ మనీ ఫర్ వీడ్, అంటే మత్తు పదార్థాల కోసం దానం అడుగుతున్నాడు. మరి అటువంటి వాడికి దానం చేసినట్లయితే అది వ్యర్థమైనటువంటి దానం అవుతుంది, అది తమోగుణ సంబంధమైనటువంటి దానము అవుతుంది అని చెప్తూ ఉన్నటువంటి సందర్భం ఇక్కడ. అంటే ఇక్కడ అపవిత్రమైనటువంటి ప్రదేశంలో సరైనటువంటి ప్రదేశం, ఇంతకుముందు చెప్పారు సరైనటువంటి కాలము సరైనటువంటి ప్రదేశంలోనే దానం ఇవ్వాలి అన్నారు. అలా కాకుండా ఎట్ ఇంప్రాపర్ ప్లేస్ అంటే అపవిత్రమైనటువంటి ప్రదేశం, అలాగే ఎట్ ఇంప్రాపర్ టైం తగిన సమయం కానటువంటి వాటిలో, అలాగే అన్వర్తీ పర్సన్స్కి అంటే యోగ్యులు కానటువంటి వారికి, అలాగే తగినంతటువంటి గౌరవ మర్యాదలు లేకుండా చేసేటువంటి దానం ఏదైతే ఉందో అది తమోగుణ దానము అని చెప్పబడుతుంది అంటున్నారు. అయితే ఇక్కడ మత్తు పదార్థాలు స్వీకరించడానికి, జూదము ఆడుకోవడానికి దానాలు చేయడము ఇక్కడ భగవంతుడు ప్రోత్సహించటం లేదు అనేటువంటి విషయాన్ని మనం తెలుసుకోవలసినది. అది శ్రీల ప్రభుపాదుల వారు భాష్యంలో ఇస్తూ ఉన్నారు. అటువంటి దానం ఏదైతే ఉందో అది తమోగుణ దానం అవుతుంది అని చెప్తున్నారు. అట్టి దానము ఏమాత్రము లాభదాయకం కాదు, కాగా అది పాపులను ప్రోత్సహిస్తూ ఉంది. అదేవిధంగా ఒక వ్యక్తి అపాత్రుడైనటువంటి వానికి దానము ఇచ్చిన గౌరవము శ్రద్ధ లేకుండా ఇస్తే అటువంటి దానం కూడా తమో గుణంలో ఉన్నదిగా చెప్పబడుతుంది అంటూ వారు భాష్యంలో మనకి తెలియచేసినటువంటి అంశం. సో ఇక ఈ అధ్యాయంలో కన్క్లూజన్గా ఓం తత్ సత్ అనేటువంటి పదాలను గురించి మనకి 23 నుండి 28 చివరి శ్లోకం వరకు కూడా శాశ్వతమైనటువంటి అంశాలను మనకి తెలియచేస్తూ ఉన్నాయి ఈ శ్లోకాలు. 23 నుండి 28 వరకు ఉన్నటువంటి శ్లోకాలు. సో ఈ 23వ శ్లోకం ఈ విధంగా ఉంది. ఓం తత్సదితి నిర్దేశో బ్రాహ్మణ స్త్రివిధా స్మృతః బ్రహ్మణాస్తేన వేదాచ్చ యజ్ఞాచ్చ విహితా పురా. ఇంకా ఆయన మనకి ఇక్కడ చెప్తూ ఉన్నారు, సృష్టి ప్రారంభము నుండి, సృష్టి ఆరంభము నుండే ఓం తత్ సత్, హరి ఓం తత్ సత్ అంటాం. ఇక్కడ ఓం తత్ సత్ అనే 3 పదాలను ఆ పరబ్రహ్మాన్ని సూచించడానికి, ఆ పరతత్వం అంటే ఆ భగవంతుణ్ణి సూచించడానికి వాడబడ్డాయి అని చెప్తున్నారు. ఆ పరబ్రహ్మాన్ని సూచించడానికి వాడబడ్డాయి అని చెప్తున్నారు. భగవంతుని సంతృప్తి కోసం
వేద పఠనము మరియు యజ్ఞాలు చేయునప్పుడు ఈ బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగించేవారు. అంటే వేదాలను అధ్యయనం చేసి నలుగురికి ఆ మార్గదర్శకాలు బోధించేటువంటి వారు బ్రాహ్మణులు అని చెప్తారు. మరి అటువంటి ఆ బ్రాహ్మణులుగా అంటే వేద అధ్యయనాలు చేసి మంచి పనులు సమాజ హితం కోసం యజ్ఞయాగాదులు చేసేటువంటి వారు ఎవరైతే ఉన్నారో వారు ఈ 3 పదాలను అంటే ఆ భగవంతుణ్ణి తృప్తిపరచడానికి, అలాగే వేదాలను అధ్యయనం చేయడానికి, అలాగే యజ్ఞాలు చేయడానికి వీరు ఈ 3 పదాలు అంటే ఓం తత్ సత్ అనేటువంటి ఈ 3 పదాలను వాడినారు అని చెప్తూ ఉన్నారు. హరే కృష్ణ. హరే కృష్ణ మాతాజీస్, ప్రభుజీస్ ఎవరైనా ఒకళ్ళు హ్యాండ్ రైజ్ చేస్తే ఈ శ్రీల ప్రభుపాదులు వారు ఇచ్చినటువంటి భాష్యం చదువుదురు. హరే కృష్ణ. ఇందిరా మాతాజీ అన్మ్యూట్ చేసుకోండి. హరి ఓం ప్రభుజీ. హరే కృష్ణ మాత, చెప్పండి, చదవండి ఇక్కడ నుంచి ఈ భాష్యం. తపస్సు, యజ్ఞము, దానము, ఆహారమనునవి సాత్వికము, రాజసము, తామసములనేటి 3 రకములని ఇంతవరకు వివరింపబడినది. ఈ విధముగా ప్రథమ, ద్వితీయ, తృతీయ తరగతులకు చెందినను అవి ప్రకృతి జన్యములైన త్రిగుణములచే బంధింపబడినట్టివి మరియు మలిన పూర్ణములైనట్టివి. కానీ అట్టి కర్మలు నిత్యుడగు శ్రీకృష్ణ భగవానుని ఓం తత్ సత్ పరములగునప్పుడు ఆధ్యాత్మిక పురోగతికి దోహదములు కాగలవు. శాస్త్ర నిర్దేశములందు అట్టి ప్రయోజనమే సూచింపబడినది. ఓం తత్ సత్ అనేది ఈ 3 పదములు ముఖ్యముగా పరతత్వమైన దేవదేవుని సూచించును. ఇక వానిలో ఓం అనున్నది అన్ని వేదమంత్రములందును గోచరించును. శాస్త్ర నియమములను అనుసరింపని వాడు పరతత్వమును పొందలేడు. ఒకవేళ అతడు తాత్కాలిక లాభములను పొందినప్పటికీ జీవితపు అంతిమ ఫలమును మాత్రము సాధింపలేడు. సారాంశమేమనగా దానము, యజ్ఞము, తపస్సు అనువానిని సత్వగుణమునందే ఆచరింపవలెను. రజస్తమో గుణములందు వనరింపబడి ఆ కార్యములు గుణహీనములై ఉండును. ఇక ఓం తత్ సత్ అను 3 పదములు భగవానుని పవిత్ర నామముతో సంయుక్తముగా వాడబడుచుండును. ఓం తద్విష్ణు అనున్నది అందులకు ఒక ఉదాహరణము. అనగా వేదమంత్రము కాని భగవానుని నామము కాని ఉచ్చరింపబడినప్పుడు తొలుత ఓంకారము జత చేయబడుచుండును. దేనినైనను వేదమంత్రమనుటకు ఇదియే సూచనము. అట్టి ఈ 3 పదములు వేదమంత్రముల నుండియే గ్రహింపబడినవి. ఓం ఇత్యేతత్ బ్రాహ్మణో నేదిష్టం నామ అను ఋగ్వేద మంత్రము ఓంకారమును, తత్వమసి అను ఛాందోగ్యోపనిషత్తు మంత్రము తత్ అను పదమును, సదేవ సౌమ్య అను ఛాందోగ్యోపనిషత్తు మంత్రమే సత్ అను పదమును సూచించుచున్నవి. ఈ 3 కలయికయే ఓం తత్ సత్ అనున్నది. తొలిజీవుడైన బ్రహ్మదేవుడు పూర్వం యజ్ఞమును ఆచరించినప్పుడు దేవదేవుని ఈ 3 పదములతోనే సూచించెను. అదే నియమము పరంపరగా ఆచరింపబడుచు వచ్చుచున్నది. కనుకనే ఓం తత్ సత్ అను మంత్రము గొప్ప ప్రాధాన్యమును కలిగి ఉన్నది. తత్కారణముననే ఏ కర్మనైనను ఓం తత్ సత్ శ్రీకృష్ణ భగవానుని నిమిత్తము కొరకు మాత్రమే వనరింపుమని భగవద్గీత ఉపదేశించుచున్నది. కనుక ఎవరేని ఈ 3 పదములను కూడి దానము, తపస్సు, యజ్ఞమును వనరించినచో కృష్ణభక్తి భావమునందు వర్తించువాడే ఎగును. మనుజుని భగవద్ధామమునకు తిరిగి చేర్చు ఆధ్యాత్మిక కర్మలను శాస్త్రీయముగా ఉన్నచ్చు విధానమే అట్టి కృష్ణభక్తి రస భావనము. అట్టి దివ్య మార్గమును వర్తించుటలో ఎన్నడూనూ శక్తి వృధా కాబోదు. హరి ఓం ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో ఇప్పటి వరకు మనం చూసినటువంటి ఈరోజు క్లాసులో చూసినటువంటి అంశాల్లో ఉన్నటువంటి తపస్సు, యజ్ఞము, దానము, అలాగే
తపస్సులో మనం అంతకుముందు చూసిన శారీరకమైనటువంటి తపస్సు, వాక్కు తపస్సు, అలాగే మానసికమైనటువంటి తపస్సు. సో, వాటినన్నిటిని కూడా ఫలాపేక్ష రహితంగా చేసినట్లయితే అది సాత్వికమైనటువంటిది అని, అలా కాకుండా చేసినట్లయితే అది రజో లేదా తమో గుణాలకు సంబంధించినదిగా అవుతుందని, అలాగే యజ్ఞము, అలాగే దానములు కూడా 3 రకాలుగా ఉంటాయి అని. సో, నిన్నటి క్లాస్‌లో చూసాము. ఆహారం కూడా మనం తీసుకునేటువంటి ఆహారము మన యొక్క స్వభావాలను అనుసరించే, గుణాలను అనుసరించే, అంటే మన యొక్క శ్రద్ధను అనుసరించే మనకి ఏ విధమైనటువంటి ఆహారాలు ఇష్టమవుతాయి అనేటువంటి దానిలో కూడా సాత్వికమైనటువంటి ఆహారములు అని, రాజసికమైనటువంటి ఆహారములు అనేటువంటి వాటిని చూడడం జరిగింది. ఇక ఈ అధ్యాయంలో చివరిగా ఆ భగవంతుడిని గురించి భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలేంటంటే ఇక్కడ ఈ ఏదైనా కానీ ఈ 3 కూడా మనం సాధారణంగా సత్వ, రజో, తమో గుణాలలో చేసేటువంటి ఈ తపస్సులు, అలాగే యజ్ఞము, దానము, ఆహారాలు ఇవన్నీ కూడా ఉన్నటువంటి వాటిలో వీటిలో ఆహ్, సాత్వికమైనటువంటిది అది మనము చేయవలసినటువంటిదిగా ఉండేటువంటిది. అది మానవుడికి ఉపయోగకరంగా ఉంటుంది. అంటే సాత్వికమైనటువంటి దానం కానీ, సాత్వికమైనటువంటి యజ్ఞం కానీ, సాత్వికమైనటువంటి తపస్సు, అలాగే నిన్న చూసినటువంటి వాటిలో సాత్వికమైనటువంటి ఆహారము జీవుడి యొక్క సంతోషకరంగా ఉంచగలుగుతుంది, ఆయుష్‌ని పెంచుతుంది అని, పుష్టిని కలిగించేటువంటిదిగా ఉంటుంది అని చదువుకున్నాం. అలాగే రజోగుణంలో సంబంధించినటువంటివి ఆహారాలు ఏవైతే ఉన్నాయో అవి జీవుడికి రోగాన్ని కలుగజేసేటువంటివి. ఇక తమో గుణంలో ఉన్నవి ఎప్పుడు నిరంతరము అతన్ని మత్తుల్లో తూలించే విధంగా ఉండేటువంటి ఆహారాలను చూసాం. సో, కాబట్టి ఇక్కడ కర్మలు మనం చేసేటువంటి కర్మలు ఏవైతే ఉన్నాయో అవి ఎప్పుడు కూడా ఆ శాశ్వతుడు అయినటువంటి, సనాతుడు అయినటువంటి ఆ శ్రీకృష్ణ భగవానుని పరములుగా ఉన్నప్పుడు అవి మనల్ని, అంటే మనం చేసేటువంటి కర్మలన్నీ కూడా భగవత్ సంబంధంలో, అంటే కృష్ణ చైతన్యంలో ఉన్నప్పుడు, కృష్ణ భక్తి సంబంధమైనటువంటి కర్మలను ఆచరించినప్పుడు అవి ఆధ్యాత్మిక పురోగతికి దోహదపడతాయి అంటూ శ్రీల ప్రభుపాదుల వారు మనకి భాష్యంలో చెప్తూ ఉన్నారు. అంటే మనం ఏది చేసినా భగవత్ సంబంధంలో చెయ్యాలి అనేటువంటిది ముఖ్య ఉద్దేశం. సో, కాబట్టి శాస్త్ర నిర్దేశములందు అట్టి ప్రయోజనమే సూచించబడిందని, అవే ఓం తత్ సత్ అనేటువంటి ఈ 3 పదాలు ముఖ్యంగా పరతత్వమైనటువంటి ఆ దేవదేవుణ్ణి సూచించడానికి వాడారు అనేటువంటి చెప్తారు. అందులో ముఖ్యంగా ఓం అనేటువంటి ఏదైతే ఉందో అది వేద మంత్రాలందు గోచరిస్తూ ఉంది. వేదాలలో ముఖ్యంగా ఓం అత్యంత ప్రాధాన్యతను కలిగి ఉన్నటువంటిది. మనం ఏ నామాన్ని భగవంతుడు గాని ఓం నమో నారాయణాయ అని చెప్తాం. ఓం నమో భగవతే వాసుదేవాయ అని చెప్తూ ఉంటుంటాం. అలాగే ఓం తద్విష్ణు అంటూ ఆ విధంగా, అంటే ఓం అనేటువంటిది ఆ విష్ణువుని సూచిస్తూ ఉంటుంది. ఆ విష్ణు భగవాన్ అంటే దేవాది దేవుడైనటువంటి కృష్ణ భగవాన్ని సూచించేటువంటిది చెప్తున్నారు. కాబట్టి శాస్త్ర నియమాలను అనుసరించలేనటువంటి వాడు ఆ భగవంతుణ్ణి పొందలేడు అని చెప్తున్నారు. సో, అలా అంటే ఆ భగవత్ సంబంధమైనటువంటి దానితో చేయకపోయినట్లయితే అతడు పొందేది ఏదైనా కానీ తాత్కాలికమైనదే అని చెప్తూ ఉన్నారు. సో, కాబట్టి ఏది చేసినా మనం అందుకనే వీటి యొక్క ఫలితంగా మనము ఏది ఆచరించినా, దానమైన, తపస్సైనా, యజ్ఞమైన అవన్నీ కూడా సత్వగుణ సంబంధంలోనే చేయాలి అని చెప్తున్నారు. సో, ఆ రజో తమో గుణాలకు సంబంధించినవన్నీ కూడా నిరుపయోగమైనవి అని చెప్తూ ఉన్నారు. సో, అలాగే ఇక్కడ ఆ భగవంతుడితో ఓంకారం గాను, అలాగే ఇక్కడ ఓం ఇత్యేతద్ బ్రాహ్మణో నేదిష్టం నామాను అనేటువంటి ఆ ఋగ్వేదంలో తత్ అనేటువంటిది తత్వమసి, తత్ త్వ అసి అనేటువంటి, త్వం అసి అనేటువంటి పదం చాందోగ్యోపనిషత్తు నుంచి వచ్చినటువంటిది ఆ తత్ అనేటువంటి పదము. అలాగే సదేవ సౌమ్య అనేటువంటి ఈ చాంద్యోగ్యోపనిషత్తులో ఉండేటువంటి మంత్రమే సత్ అనేటువంటి పదాన్ని సూచిస్తుంది అని చెప్తున్నారు. సో, ఈ మూడిటి అంటే ఇక్కడ వేద మంత్రాల నుండి గ్రహింపబడినటువంటివి అని చెప్తున్నారు. అందులో ఈ ఓం అనేటువంటిది ఇక్కడ నుంచి ఋగ్వేద మంత్రం కాగా, ఆ తర్వాత తత్ అనేటువంటి పదమేమో చాందోగ్యోపనిషత్తు, అలాగే సత్ అనేటువంటి పదం కూడా చాందోగ్యోపనిషత్తు నుంచి తీసుకున్నదిగా చెప్పబడుతున్నటువంటి. అలాగే ఈ సృష్టి ప్రారంభంలో ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు బ్రహ్మను సృష్టించినప్పుడు మొదట్లో ఆ బ్రహ్మ అనేక కాలం సముద్రం నీటిలో నివసించి, ఆ తర్వాత
అతడు జ్ఞానాన్ని పొందడానికి ఆ దేవదేవుని గురించి యజ్ఞం కొన్ని వేల సంవత్సరాలు తపస్సు చేస్తాడు అతనికి జ్ఞానం కావడానికి. సో అప్పుడు కూడా ఆయన ఈ ఓం తత్ సత్ అనేటువంటి మంత్రాన్ని వాడారు అని చెప్తారు. అంటే అది భగవత్ సంబంధమైనటువంటి మంత్రంగా చెప్పబడుతుంది అని చెప్తూ ఉన్నారు. సో ఈ విధంగా సృష్టి ప్రారంభం నుండే ఈ ఓం తత్ సత్ అనేటువంటి 3 పదాలు కూడా ఆ పరబ్రహ్మాన్ని అంటే ఆ భగవంతుడి సంబంధం సూచించడానికి వాడబడ్డాయి అని చెప్తున్నారు. అలాగే సో ఇంకా చెప్తున్నారు. కాబట్టి యజ్ఞములు చేయటంలో, దానములు ఇవ్వడంలో, తపస్సులు ఆచరించడంలో, వేద విధులు, వైదిక ఉపదేశాలను అనుసరిస్తూ ఎల్లప్పుడూ ఓంకారంతో ప్రారంభిస్తారు అని చెప్తూ ఉన్నారు. అలాగే ఇంకా చెప్తూ ఉన్నారు. ప్రతిఫలము ఆశించిన వారు, ఈ భౌతిక బంధముల నుండి విముక్తి పొందడానికి ప్రయత్నించేటువంటి వారు తపస్సు, యజ్ఞము మరియు దానము చేసేటప్పుడు తత్ అనేటువంటి పదమును ఉచ్చరిస్తారు అంటూ తెలియచేస్తున్నారు. సో ఇంకా చెప్తూ ఉన్నారు. సద్భావే సాధుభావే చ సదిత్యేతత్ ప్రయుజ్యతే ప్రశస్తే కర్మని తదా సచ్చబ్ద పార్థయుజ్యతే. సత్ అనే పదానికి అర్థం సనాతనమైనది, అస్తిత్వము మరియు మంగళప్రదమైనది అని అర్థం ఉంది అని చెప్తున్నారు. ఓ అర్జున, అది శుభప్రదమైనటువంటి కార్యములను సూచించడానికి వాడబడుతుంది అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, యజ్ఞే తపసి దానే చ స్థితి సదితి శోచ్యతే కర్మ చైవ తదర్థీయం సదిత్యేవాభిధీయతే. యజ్ఞము, తపస్సు మరియు దానములను ఆచరించడంలో నిమగ్నం అవ్వడాన్ని కూడా, అంటే ఈ యజ్ఞ దాన తపస్సులను ఇవ్వడంలో నిమగ్నం అవ్వడం కూడా ఈ సత్ అనేటువంటి పదాన్ని వివరిస్తుంది అర్జున అని చెప్తున్నారు. కావున ఈ ప్రయోజనంతో ఉన్నటువంటి అంటే అశాశ్వతమైనటువంటి మంగళకరమైనటువంటి ప్రయోజనంతో ఉన్నటువంటి ఏ పనైనా సత్ అని అనబడుతుంది. అంటే శాశ్వతమైనది, సనాతనమైనది అని చెప్పబడుతుంది అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఈ విధంగా చెప్తున్నారు. అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యో నో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసం లేకుండా చేయు యజ్ఞము, దానము లేదా తపస్సు వంటిది ఏదైనా అశాశ్వతము, ఇది అసత్ అని పిలువబడుతుంది. ఇది ఈ జన్మలో లేదా తర్వాత జన్మలో పనికిరానటువంటిది అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. మాతాజీస్ ప్రభు ఒక్కళ్ళు ఎవరైనా. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ఈ చివరి చదువునా ప్రభుజీ? ఇక్కడ భాష్యం ఆధ్యాత్మిక లక్షణం అది ఎక్కడి నుంచి ప్రభుజీ? అక్కడి నుంచి ఆధ్యాత్మిక లక్ష్యం అన్నది లేకుండా వనర్చబడినదైనను వాస్తవం. ఒక్క నిమిషం ప్రభుజీ, ఇది స్క్రోల్ అవ్వట్లేదు కరెక్ట్ గా. వాస్తవం. ఒక్క నిమిషం. ఓకే, చదవండి మాతాజీ. సారీ ప్రభుజీ. హరే కృష్ణ. ఆధ్యాత్మిక లక్ష్యం అన్నది లేకుండా వనర్చబడినది అయినను వాస్తవమునకు వ్యర్థమైనట్టే. అట్టి కర్మ యజ్ఞమైనను, దానమైనను లేదా తపమైనను నిరుపయోగమే కాగలదు. కనుకనే అట్టి కర్మలు హేయములని ఈ శ్లోకమున ప్రకటింపబడింది. వాస్తవమునకు ప్రతి కర్మయు శ్రీకృష్ణ భగవాన్ నిమిత్తమై కృష్ణ భక్తి భావనల్లో వనరింపవలసి ఉన్నది. అటువంటి శ్రద్ధ తగిన నిర్దేశము లేనిచో ఎట్టి ఫలమును లభింపబోదు. సమస్త వాజ్మయమున పరమపురుషుని అందలి శ్రద్ధయే ఉపదేశింపబడింది. వేదోపదేశముల అనుసరణము యొక్క ముఖ్య లక్ష్యము శ్రీకృష్ణ భగవాన్ని అవగతము చేసుకున్నటయే. ఈ విషయమును మరియు నియమమును పాటించకుండా ఎవ్వరునూ జయమును పొందలేరు.
కనుక ఆధ్యాత్మిక గురువు నేతృత్వమున తొలి నుండియే కృష్ణ భక్తి భావనలో కర్మను అనుసరించుట ఉత్తమోత్తమ మార్గము. సర్వము విజయవంతమనచుటకు ఇదే ఉత్తమ మార్గము. కొంచెం స్క్రోల్ చేయరా ప్రభుజీ? ఓకే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. బద్ధ జీవనమందు జనులు దేవతలను, భూత ప్రేతమును లేదా కుబేరుడు వంటి యక్షులను పూజించుటకు ఆకర్షితులగుదురు. సత్వగుణము రజస్తమో గుణముల కన్నను మెరుగైన దైనను కృష్ణ భక్తి యందు ప్రత్యక్షంగా నిలిచిన వాడు త్రిగుణములకు అతీతుడు కాగలడు. గుణములందు క్రమముగా ఉన్నతిని పొందు మార్గం ఒకటి ఉన్నను భక్తుల సాంగత్యమును ప్రత్యక్షంగా కృష్ణ భక్తిలో మనుజుడు నిలువగలిగినచో అది ఉత్తమ మార్గము కాగలదు. అదియే ఈ అధ్యాయమును ఉద్దేశింపబడింది. ఈ విధానమున జయమును సాధింపకోరినచో మనుజుడు తొలుత సరి అయిన గురువును పొంది ఆయన నిర్దేశమునందు శిక్షణ పడేయవలసి ఉండును. పిదపాతుడు శ్రీకృష్ణ భగవాని యందు శ్రద్ధను పొందగలడు. కాలక్రమ కొంచెం స్క్రోల్ చేయరా ప్రభుజీ కొద్దిగా? హరే కృష్ణ ప్రభుజీ. కాలక్రమం నాటి శ్రద్ధ పరిపక్వమైనప్పుడు కృష్ణ ప్రేమగా పిలువబడును. ఆ ప్రేమయే సర్వజీవుల అంతిమ లక్ష్యము. కనుక ప్రతి ఒక్కరూ కృష్ణ భక్తి రసభావనను ప్రత్యక్షంగా స్వీకరింపవలననుట ఈ సప్తదశాధ్యాయపు సందేశమై ఉన్నది. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. సో ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, భగవంతుని పైన విశ్వాసం లేకుండా చేయబడేటువంటి యజ్ఞాలు కానీ, దానాలు కానీ, లేదా తపస్సు కానీ ఏదైనా శాశ్వతము కానిది, అంటే అశాశ్వతమైనది అని చెప్తూ ఉన్నారు. అది అసత్. సత్ అంటే శాశ్వతమైనది, మంగళకరమైనది. కనుక భగవంతుడిపై విశ్వాసం లేకుండా చేసేటువంటివి ఏవైనా అవి అసత్తే అని చెప్పబడుతుంది అని చెప్తున్నారు. అది ఈ జన్మలో కానీ లేదా తర్వాత జన్మలో కానీ ఉపయోగకరము కానటువంటిది అని ఆయన తెలియచేస్తూ ఉన్నటువంటి విషయం. సో ముఖ్యంగా ఇప్పుడు మనం చదివినటువంటి భాష్యంలో చెప్తున్నటువంటిది ఏంటంటే, శ్రీల ప్రపాదుల చెప్తున్నటువంటి, శ్రీల ప్రపాద్కి జై, యజ్ఞము కానీ, దానమే కానీ, తపస్సే కానీ, ఏదైనా కానీ ఆధ్యాత్మిక లక్ష్యము లేకుండా ఏది చేసినా అది పనికిరానిదే అవుతుంది అని చెప్తున్నారు. అటువంటి కర్మలు అతి దుష్టమైనవి అని ముఖ్యంగా మనము ఈరోజు ఈ అధ్యాయంలో చూస్తూ ఉన్నటువంటి అంశం. సో కాబట్టి కొంతమంది ఇంతకుముందు కూడా భగవంతుడు చెప్తారు, కొంతమంది ఒక్కొక్క గుణాలు, అంటే సత్వగుణంలో ఉన్నటువంటి వారు దేవతలను పూజిస్తారు అని, రజోగుణంలో ఉన్నవారు యక్ష రాక్షసులను పూజిస్తారు అని, తమో గుణంలో ఉన్నవారు భూత ప్రేతాలను పూజిస్తారు అనేటువంటి అంశాలను అంతకుముందు ఆ భగవంతుడు కూడా చెప్పబడినటువంటి అంశాలు. సో కాబట్టి ఆ సత్వగుణము అనేటువంటిది ఈ రజో తమో గుణాల కంటే మంచిదే అయినప్పటికీ కూడా నేరుగా కృష్ణ భక్తి భావన చేపట్టినటువంటి వాడు ఈ మూడు గుణాలకు అతీతుడవుతాడు. ఆ గుణ విభాగాల్లో అర్జునుడు కూడా అడిగాడు, అంతకుముందు చూసాం మనం, ఓ కృష్ణ, ఈ మూడు గుణాలకు అతీతుడైనటువంటి వాడు ఎలా ఉంటాడు, అతడి ఏ విధంగా, అతని యొక్క లక్షణాలు ఏమిటి, అతడు ఏ విధంగా ప్రవర్తిస్తారు అనేటువంటివి అడుగుతాడు. సో ఇక్కడ కూడా మనకి చెప్తున్నారు శ్రీల ప్రపాదుల వారి యొక్క భాష్యంలో, ఈ మూడు గుణాలకు అతీతమైనటువంటి వాడే కృష్ణ భక్తి భావనలో నెలకొంటాడు అని, తద్వారా అతడు ఆ భగవంతుని యొక్క దివ్య ధామాన్ని చేరుకోగలుగుతాడు అని. అంటే ప్రతి జీవుడి యొక్క పరమగమ్యము ఆ భగవద్ధామాన్ని చేరుకోవడం, ఈ జనన మరణాలకు అతీతంగా ఉండి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడం. సో ఆ గమ్యము, పరమగమ్యమైనటువంటిది చేరుకోవడము ఈ మూడు గుణాలను కూడా వదిలివేయగలిగినప్పుడు, అంటే కృష్ణ భక్తి భావనలో ఉన్నప్పుడు మాత్రమే అది సాధ్యమవుతుంది. అంటే కృష్ణ చైతన్యంలో ఉన్నప్పుడే సాధ్యమవుతుందని చెప్తున్నారు. దానికి ఒక ప్రామాణికమైనటువంటి గురువుని ఆశ్రయించి ఆ గురువు యొక్క శిక్షణలో వేదాలను అధ్యయనం చేయడం ద్వారా, భగవద్గీత వంటి గ్రంథాలను వినడము, అధ్యయనం చేయడం ద్వారా ఆ కృష్ణ భక్తి భావన వస్తుంది అని, తద్వారా అతడు, ఆ జీవుడు తన యొక్క పరమగమ్యాన్ని చేరుకోగలుగుతాడు అని మనకి ఈరోజు ఈ అధ్యాయంలో మనం తెలుసుకున్నటువంటి అంశాలు. హరే కృష్ణ అందరికీ.